係啊係啊，各位聽眾歡迎咱閣再倒轉來變咧福建的節目，看我食雞糜。這禮拜咧，因為特別嘉賓咧，就轉來欲共阮講，啥物啊？啥物話題啊？咱講。經濟。經濟，經濟。我是第一無經濟的人哦。較好食啦這個。唔係講過，等陣講者講者，你就講這。但係剛剛都出來了。OK，我給愛介紹人先咪。係。毛毛菇 take over 講，我只食。來，今暝咱有南西。誒。無南西買菜咯喎。 Hello。南西 merajuk。 Sorry 哦，淡薄無一下，我毋知無啦啦無無介紹我嘛。嚇，Hello。哦，咱有奧祖比。 Hello，大家好。咱有客涵。 Hi，大家好。布拉珍雞。大家好。布拉珍雞是第經食的，我看伊。咩？我頭睇到食經食。了，咱閣有阿 John。了，我好啊，叫我好。魯馬班長。 Hello。叫了叫了，伊無睬我。無睬我。我聽著嚕嚕嚕。 OK，我經食炒粿條賣放豆嘅。黐豆嘅走去得啦。豆嘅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 。我經食炒粿條買下哈。我經食炒粿條啊，愛濟濟類喎，我唔是買。這唔是經食，這是貪食，唔使。貪食我放類放豆嘅濟濟。這是假料。南西毋是經食，是貪食。這是貪食。我食無食，我袂使有 cucumber，彼個胃瓜，我無愛食胃瓜。我食無食。地本地本地本。地本。你地本別行咧？你別行別行食 OK 啦。啊，垃圾不賣，垃圾不賣。買地本啦，我紅豆酸買紅豆。我幾條湯買幾條。有啦有啦，紅豆酸買紅紅豆酸買酸的。本是有個紅紅豆紅豆糊糊，我無咪 suka 食，因為紅豆湯我攏無 suka 食。哦，伊刷刷住。欸，伊刷刷的數。紅蘑菇 hi-fi hi-fi，因為我本食食豆的物件。即係彼個包包彼個 roti 啊，係係彼個麵豆沙啊。哦豆哦豆沙。我是無食豆的物件。我無 suka，我食熱的軟軟的包啊。mashed potato 咧，mashed potato。我無咪 suka 食。你 suka mashed potato chips 咧？Mashed potato 無食，mashed potato 伊軟軟的軟軟糊糊，彼個哈伊袂刷刷，哈伊無刷刷。我有時我買叻沙吼，好笑。你知我講咩？我講叻沙一包，我毋愛叻沙粉。有啊有啊，哈！你看著我那時我不要賣啊，按怎賣？我不要賣。哦，無喎，無喎，南西一次頭共我講，一次頭共我講啥物啊？無啊，無通減價啊，買掉，我每隻賣你4塊半啊，哈！伊無講，是講我袂曉按怎賣個，我講我垃圾湯買粉，條命。啊，嗱，買掉，買粉買掉，哈，跟他菜啊，哈，太過謝謝。好食呢，買買粉 actually。是咯，就是愛那是啦，因為袂飽嘛。買薄餅煎。啊，薄餅煎對。煎煎可可軟軟嘅食哇！這我無 suka 食吼，果子做的物件，我果子夾來炒的物件，我無 suka 食本呢。果子夾來炒？炒 online 我無食。哦。當啊，夾果子來炒咧，apple pie 我無食本呢。哦，煮過果子都無食。 online 我袂食，online 我南西，你 try 我共你講，南西你也粉腸佮肚肚去炒 online 好食。我知啊，我知，我就是買啊，我無 suka。等陣我欲聽哦，準備講啥物物件？無啊，講 online 我袂食，食了等下喙整。哦，你 allergic 對伊的 enzyme？哈，因為我只會味著伊味爾，我看著伊爾，看著伊爾，遠遠看著伊爾，我的舌仔已經 start 咬呆啊。我就是知道買一個。一項一項學學一點點的時候。喲，點點點嘛。嚇？不記。從來啊，咪點飲食啦，袂袂夾擺的啦。無啦，伊看整的啦，有咧上個彼個沙拉瓦整哦，無夾帶的啦，彼個水晶啊，水晶往來啊。毋啦夾來啊！無，伊是 allergy 我若哈密斯人往來，我食落去本是戒無。伊 enzyme 的，你加子曉，你是講加子是啥物？伊加子啊了，喙喙淡薄白白正正的那款啊，我食落去，我所以規若兜我說無食。了，逐兜看著伊爾吼，就會看著伊爾，啊袂味著伊，我就規規規個字啊成加大成啊。點鹽食無了嗎？啊，點鹽食就無了誒。未未無啊！我是連看著伊啊袂食爾，看著伊爾，我就已經是加大啊。欸，我食這看著伊一點一點。無啦，實際看，毋知我看著伊味著伊味爾，我閣較慘味著伊味，我們會加大。我喺前面甲講，特別我未講，你我欲播。嗯，因為我就見你就得可能來咧，食掛盤一點一點欸，你一點一點的吼，欸，一點一點的位滴度會掃出來啊，伊會滴度。你個糖都我我我他們無喜歡食青豆。青豆啊？青豆是彼個荷蘭豆啊？毋是毋是，一粒一粒的青豆。綠豆綠豆綠豆，啲罐頭內面的青豆。哦。哦你哦你 B 下 B 下。誒，Swiss pea 啊，誒 peas 啊。 pea 啦。我暑假。啊，罐頭的無好食，你愛買買 frozen 的較好食。 frozen 我本無暑假，總之是豆我就無暑假了。哎喲，我無暑假咯，一樣嘅來炒飯，我講你舉炒飯，我本是經出來。咦，我暑假食，我暑假食。了。我啦就無食 tomato。我 tomato 反正煮。哎呀，tomato 青我無食。好食啊，怎無食啊？我甲你大把咧，我食青。食面過骨，皮膚過媠。我記你伊中午講彼個伊個膏成個膠啦，我哋啊，最主要個個記你食落去啊，個特別香。我唔是 carrot 的，食因為 carrot 也歹食的咯，臭臭的啊。有 carrot 好食哦，我喜歡食 carrot。哎呦，我第一次食 carrot。我食青的爾，我喜歡食青的爾。啊，青的 carrot 啦，煮啊我無喜歡，我是食青的。你講煮的芋頭油蝦啊，油我揀去走我掂下角啊，哦哦，魚你個死啊！啊，salad OK 啦，salad OK。我講咩啊？我我我我啥物 A B C 湯啊？你咪吃 carrot 落去的，我不是亞走的無食。欸，我欲共人講啊，我袂記我 recorder 歹未無 record 著。搞死！要死！特別特別，咱 continue 講我到底別位提伊 recording 畢竟。欸，你會記我，你會記頂擺人落彼個臭話，無落。啊，我真發生。喲，佢係未㗎，咁樣。唔係。有影我無落著，特別欲我去看咯。佢落地一刀，一本來伊微博，咁樣錯甲亂啊！就錯啊，錯得真正錯啊！啊是他是錯的，我較好。真正錯啊！哎呦，OK 1:56，OK，啊，OK OK OK，我再得落呀，OK。 OK。來我講，我等住把你去 recording。無，閣有一個經濟的人，閣另外一句話個，你人知係咪按怎講哦？毋知。翹驚人不人喙。嗯？哈？嗯。翹驚人不人喙。係咪福建話來啊？閣一句個。翹驚人不人喙。啥物來？啥物來？解釋者。翹驚人嘛無類人啦，但比伊的喙是有類人的喙。哦。布布人布的人。布人喙。啊，布人的喙。啊，我厝有一間啊，當伊徛佇邊仔一間啊。有影是翹驚人布人喙，無食甘毛虎，食紅屎。係是。哇！你食龍蛋呢？都得。哈，食龍蛋呢？哈。食龍蛋虎無食的哈。我本無物食糊的人來，嗰陣我是我食糊是我家己佇厝煮爾，嗰陣我靠我無物敢食的，毋過驚食就臭臭嘛。嗯。啊，我家己 OK 個。對付啊，對厝。即毛毛菇免人啦，唔講人啦，毛毛菇食本是壞喙雞來的。壞喙。啊，嗰一個壞喙雞，是啦。哈，冇啦，壞喙雞。毛毛菇係咪本食啦？毛毛菇無經濟愛，搞到我毛菇無經濟愛。經濟啦，經濟啦，壞喙雞。無經濟誒，伊無經濟愛，係咪本食誒？伊係咪本食誒？所以有另外一個名叫 MBSP。啊喏，做咩事咧？係咪冇瘦啦？你捌看過嗬？食 buffet 嗬，食了40幾隻龍蝦哦。哇！哦，拍手。幾隻？阿你仔啊！四隻。唔是龍，唔是龍蝦啦。四隻龍蝦啦。阿波羅尼啦。啊，阿波羅本40幾隻，一人食啊。哇，都未使。總之，咱家己去食 buffet 吼是無蝕本的，一人加10人。來，我抹抹到，冚起咪哈。冚嘅冚。無，一一人食龍蝦70隻。嚇！閣有蝦芒，閣有蝦芒，毛毛菇，有四個位的，有四個位的，有四個位的。唔使，伊對來一擺，咱坐，咱坐伊去就個嘟了，OK？啊，係咯。哦，我知啦，我知啦。佢哋是啥物啥物做個嘟啥物？ Star Star 嘟做個嘟啦，做個嘟，等下夾無菇爾，就學毛毛菇食倒去啊。毛毛菇你食到隻，你食到隻 lobster。做個嘟有 lobster 咩？四四隻愛。四四隻愛。 Weekend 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 呀。誒，做個嘟係 bread and butter pudding，我第一暑假嘅。啲意大利嘅 section 呢邊㗎，是唔是？伊個 dessert 迄邊嘅。呢邊㗎。啊。哦，jelly jelly 啊，你看你女女嘅。無，伊是落地做嘅 pudding 啊，custard custard 嘅。 custard 可能。啊。我食 bread pudding 啊。啊，bread pudding 啊！哎呦，第一好食係做個嘟咧。做個嘟是係咪？做個嘟是 hotel 還是啊還是 restaurant 嚟？restaurant。 OK，白打咱去邊 gathering 啊？啊，南山係咯，做 gathering 迄邊個 VIP room 嘅。哦，好好。我閣無去著過，我閣無去著過。啊，我準備啦，next time 我對是就對啊。你幾時欲轉？啊，講好時先。我就2016個對啊。 2016啊，咱 OK 啦，2016甲講啦。嗯嗯。你係會記得我哈？我報告嘛，誒，我逐擺有報告的知哦。我我唔是有報告的啊，我 before 我轉時就成報告咧嘛。啊，OK OK，無啦，有時是不毋是分段是 busy 過頭無看著。無閒啊！啊啦，是啦，你只阿 John 對來是無報告，人嘛結結無聽著。我毋知報甲去佗落，北海毋知，佗落啊，柔佛毋知。哦，我應該是彼陣的時都搬厝。本啊。阿達斯。搬厝，阿達斯你自崩啊！我人兩個我我特別 chat room 嗬，會會會會講嘅。啊對。無 excuse 啊。嗯嗯嗯。伊袂愛當機，無啦，伊當機，因為這邊有一陣的時較無，伊無無呢參呢濟，啊，真無聽著。阿達是數啊。太快咗。阿達啥物？阿達是有無蹦蹦啦？來，OK，就去講經濟，嗯，經濟。我食少物件無是較食的。但媽媽無聽著我聲，就是因為我佇食點物件數。我食少物件，我食少物件無食本的，我無食蚶，敢無食。我蚶我無，我蚶我無物食。蚶的尤其是彼個、彼個、彼個上講糖啊，混的蚶啊，彼糖色灰灰啊，彼個我我我夾無記哩。我蝦米蚶，蝦米四樣蚶無食著。欸，你的你彼個有一種的蚶呢，我食，就是彼個啊，番仔煮個甜甜淡淡的啊。我知啊，我聽過。是嘛哎呀？ Nasi lemak，啥物伊是番仔食番仔飯是是煮甲成個 rendang 來看咧，特別是伊是甜甜，然後白白黑黑呢。啊啦，nasi padang 嘅啦。我淨係看你我到鹹啊，敢若邊看過鬼個記哩。做咩事咧？做咩事？你聽到嚇到係喊嚇到啊？無無嚇到啦，看到本記哩嘅走。做咩事？你接落來毋知啊？無意思啦，伊看得更無頭毛我捌教佢教落去，我嚇對。教咗笑去，對對對，你食咖我是食到咖喱麵，啊不是啊咖喱麵是啊，爆的意思啊，伊怎麼炒啥炒炒咧頭毛味的？咁啊，嗰啲不是嘅，炒頭毛味，比鬼個記哩。你感覺食一，你感覺食一碗的鹹咧，還是感覺看到鬼？我哎呀，我今日看到鬼，我諗掉鬼就食緊條鬼。你感覺 OK？等等等，係你小康考，係你小康考，你感覺食十地鹹咧，還是感覺看到鬼？今晚看到鬼。咁食一地鹹咧，還是感覺看到鬼？今晚看到鬼。我今晚就4點鐘看到鬼，咪食鹹。我是今晚看到鬼，我買食小燜煮了的小燜。嗯。啊？鹹網子我食鹹，我就走夾一絲。夾一絲。夾絲夾西哩。 OK，走夾絲就做鬼。嗯。南西你講無是較食 salmon 啊？煮了的 salmon。煮了的 sashimi OK 啦。你 salmon 我垃圾真正臭臭，我袂。我鼻對鼻爽，我袂。哦，伊袂曉煮，該炒醋呢，曉煮好食的個講，南西。好食的南西，一個你你去你去伊嘟伊嘟伊伊嘟彼邊有通食，伊的 boots salmon。啥物是伊嘟？啥物是嘟伊？啥物是嘟雞？嘟雞啊？嘟雞。哦。哦。夾啊！買老不是。臭味啦，我袂哦，我人就是無共臭味淡薄，阮是臭咧，因為魚愛有一種味素較好食的嘛。哦。無味素嘛，那是啥物了？毋是就是彼個味我無。毋是伊伊嘟咧下，把它特別講嘟雞啊。嘟雞啊，嘟雞較用伊嘟較艱苦一。啊，彼個嘟雞吼，你你9點半之前哦，你去啦，早起啦，伊有 free 咖啡的哦。嗯。啊！你伊炒麵條，都驚什麼是鬼？哎喲，你定直接都去的啦，哦，雞我去的店吼。伊咖喱包好食，伊咖喱包，伊咖喱包好食。加麵伊咖喱包喂喂喂喂喂喂，喂喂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 ，聽未到？戰亂戰亂，聽未到？人講未㗎了，聽未到來來，我好我好我 orchestrate，我好我好 orchestrate。我講，丹麥係嘟嘟機啊，我頂直接去去了吼，伊買你嘛買鐳哦，買鐳啊啊！伊予你一个拗爾，你去共拗啊，一個拗爾，了你去 refill whatever，你愛啉啉就濟包，啉到你拗，啉到你死都愛變空肚，死無人管。就是伊9點半之前就是 free 咗就予一規日規日規日。規日無 free，毋是 free for。伊 pay 的嘛，伊 pay 是 free for 毋是啊？人 pay 的毋是 free for 嗎？我 pay 我我是九點半之前是 free for free for 本。嗯。啊，炒麵一盤1箍爾。我攏食炒麵彼邊，我攏這邊是無炒麵，嗯，伊早起有炒麵。欸，但係你講丹麥麵，但係是講丹麥是啥物？就講食麵。無啦，丹麥是伊講予予鐳啊，予一兜爾嘛，伊水，你去去夾拗啊，你來啉麵死鬼啉到你碰到死都係變無人插。就是咧驚驚輸的人，就是按呢看咱伊拄本多大。啊！你會記？頂到我我昨暝捌佇講爾，頂是我講啊，你 Carl's Junior 到佇檳城的時開咧 refill auto 無咧啊 unlimited refill 的彼个水的時哈，我看到人舉水罐去的。哇！了了啊！伊閣毋是舉水罐去綴啦，伊是舉水綴來去桌頂會開水罐倒落去。你舉一罐水係到佇桌頂嘅，你去 refill 啦嚇，refill 你水，你紙的罐咧嚇，到底你桌頂嘅時開你水罐，倒的水落去，然後看你過去，放放你啊，放你啊，網殺咯，就是咯，網殺咯。欸，過來來，到底去到底去講咱話題啊，無食 Big Salmon，食黃鱔。啊，我是個食。哦，我我的小弟第一步是黃鱔，啥物是伊人講，伊人講有有臭菇的味素。啥物是黃鱔啊？Coriander。哦，coriander。哦，係雞飯嘅嗬。嚇，雞飯嘅對嚇。我驚只愛嚇，我驚只愛嚇。哦。一時一細漢食了。細漢就有食啊，搞。細漢食，細漢就白伊食嘛，甲無女會曉食。嗯。較乖本食。哇，搞搞搞。我爸夾芫荽來滾湯咯，滾水，抑是。我特特自個咧。人講會洗人的腎啊，毒素吼，咱袂特別出來啊，伊共伊清出來吼。腎是有機啊？ kidney 就是啲毒素了的嘛。毋知伊是啥？毋知嘛？伊是講清彼个毒素，我毋知啥物毒素啊，特別啉啊誠好飯使。伊成日買可一包一包，你共去滾，下去水位，泡茶呢？ 15分鐘哈，你滾伊15分鐘啊，你倒來啉，伊只伊有淡薄像個番薯還是啥物味的。哦，欸，番薯。等陣等陣，我欲問看，我欲問看，不如我班長在 kidney 叫做咩？福建話。嚇？福建話 kidney 叫做咩？我知我知我知。柚子啊？對對，柚子對。柚子。好啊，好好睇好睇。真個有人無食榴蓮的哦。真正有人無食，有人無食榴蓮的哦，真個。我食我食，攏總有你就食啦。我食。係咪無食？無食，我無講真正是個食特別我，啊無我是個食，我特別，我有食，我是個食特別是食，我係著食的，我無關係。著食啥物？我有食榴蓮，掉啊掉！我食咧榴蓮粿，嗰啲哦哦哦地地。啊！我本是我本是。喲，我是個食，我是個食榴蓮粿。哦，多啊！多多。無啦，多多。多多唔是榴蓮粿來，榴蓮粿是一條成細來，細一條，然後你切一條一條。啊！呢個細你看哦哦，當巧克力食嘅。哈對。不帶不帶，我見食，我見食不帶。成個黏了喙齒。一個放啲，樣上地樣樣白是一條一條的嘛，一條一條，你食細的。係咯係咯係咯，對對。欸，但無帶咧，後面無食無帶。無不帶。臭豆啊！臭豆哈。爸爸較正，不啦真雞嘛，不啦真雞嘛，不啦真雞嘛。哎呦，臭豆。係啊。哈三拜。 Actually，我本是無食。啊，你無食？Actually 係你好，無食無不帶。Actually 唔是講真正水勁食。我唔知，我唔知我舊講過臭豆嘅。係咩物件？咩事？即係我唔知有講過，我古早我當陣讀冊時，哇！我當陣讀冊，我前前幾年誠久啊。我班啊，有一叫是 Middle East 人來啊。啊。在我食都搞放屁的嘛。你好。我放你啦。食袂動啊！哈，放屁就這樣味。我等佢放到袂糊就。哈。我朋友味著就。沒有啊，我還叫朋友啊，伊伊伊念念，伊去共別人講，哎，啥物事？我爸媽我拄好有兩叫是泰國的啊。啊。你知影泰國啊，食這個按呢款 green 的物件的嘛，青的物件嘛，臭豆人定定會食的。哈哈。我伊人去考講，欸，咱會記，伊袂記彼个名的，我共伊是有食過，我只叫 Middle East 的一個朋友。哈哈，伊味著臭豆味哈。伊味著咧味，伊講袂出，你想袂出是啥物鬼的。哈，我嘛毋知。去共伊講就喲，若是我共伊講是我放了啦，對。特別我毋知怎講本喎，阿莫話叫做咩臭豆，無不帶叫咩？不帶哦。 Stink bean，stink bean。是咩？伊講伊是打迄個，講伊是打我無共伊講，我毋敢共伊講啫。你毋敢共伊講，是你配來。對啦，欸，遮講閣無起來，遮講起來就講就知啊，就知阿毛名名物。伊講伊對條厝，伊趕掉起來。哦哦哦。啊，伊趕著起來哈，你記得慢慢行，慢慢腹肚啊。伊厝狗閣真濟。我拄過一個 friend 哈，伊有影是勁食甲無人有，伊食雞飯，伊就愛拆雞皮，了閣袂要緊，伊的雞腿閣愛去抐滾水一下才來食的。哎呀，伊種人有影是。啊！伊毋是勁食，伊講是白燉了了啦。你個食個食哇，該宜蘭呢？有咧哦，是義理義理係咪咗？一拉伊伊伊伊叫叫一後滾水，你一雞腿浸落去一個油油。哇！該白白坐哈，該白白坐了食，你有影是吞袂落去雞腿，你家己雞腿放掉咪食。個理哦。伊個洗下，伊個洗下。毋知喎，伊伊就是白等，伊講伊無食雞皮。啊。對面嘅較油，咱是混去湯內面了，我混去湯來食。無我油粿頭的啦。你看到像油粿頭，規個個係去吹了，怎麼？那我第一件就是講，伊欲食豆芽，伊伊欲食豆芽，講講喎，了人煮人的炒粿條嘛有豆芽啊嘛。哈，你們捌咧哦。一條一條揀出來，過來食彼個炒粿條。欸，唔是啊，我自己唔咪講。是我我我我本是咖喱麵啊！哎喲，我看到彼個豆芽，我是真見的哦。你會使共人講買哦，before 你你 order。無伊袂記，無伊袂記。哈，伊袂記南西無法咧，影豆芽食臭青無食，所以來揀出來 spoil 個了，彼個伊飯子，伊飯子了，伊會袂記，咧貴了，你共講買，就無平無效率。沙河飯都煮炒下你豆芽啊，好食起紅的，你食過你想食食菜啊，反正食豆芽哇！你過咧想講食菜，到尾嫌伊，爾規咧，有咧閣係開咧，閣係高炒，又講欲嫌伊，毋知會曉炒袂曉炒的，好煩啊！ Tapi 你食麵粉麵個了，特就是有豆芽了啦。你食福建麵有豆芽，食咖喱麵有豆芽，食鹹食啥物啊？啊，食食炒粿條，敢若有豆芽咯就。就加講，炒粿條的豆芽。南西我我我 replace instead of 豆芽，我加放濟濟韭菜。啊，你有共講袂要緊。有的人無食韭菜的啊，我一個朋友無食韭菜，揀條條出來。你四樣幾骨子揀出來予我。好啊，揀韭菜嘅好啊，揀。我食，我我是揀韭菜來食。欸，這個啊，幫光來啊，幫光。Battery low，可唔可以查？可唔可以查？幫光幫光。我坐了坐了外口，你講。幫光來啊，幫光。幫光對。無麥喎，無聲。係係係。嚇。你好。你在做我鬥麥先。在裝幫光本無好食，愛幫光煮就了。我未知，幫光得有知。幫光炒，幫光炒。幫光乜有知嘅？幫光是水啦。是啦，幫光乜有水啦，水水啦，食濟水。哦，我想講煮嘅了，我講乜咧？幫光。啊，幫光切一塊一塊係羅食啦，係脫豆都落。喲好了。就是幫羅食，我本本是買幫光嘅，買胃瓜買幫光知道咧，我定買幫。我呢個羅食是唔是即係個叫烘？我羅食是干焦 online 加水爾爾，你好似兩行數了。哦，油炸怪，油糊。買本油炸怪我本買，油糊我本買。我食羅食，我羅食醬的。啊對啦，羅食無羅食醬，咩你奇怪？無，伊食羅食買羅食，伊食羅食無羅食醬。我就食伊個果子哦。你我大無喜歡食麵咯，甘榜糊哦，煮阿三。咖喱糊，我攏無愛食啊！個，你咖喱咖喱糊第一好食。湯的我攏無愛食的，我食驚，總之是糊的物件，我無敢食的，我驚臭臭。我無喜歡食糊，我有食著彼個湖南的，我食極鹹的，我食欲哭出來，反正。苦的。食糊啊！啊，咱食著伊湖南啊，咱食個欲哭。啊，成哭出來啊你！你你食欲哭，食你食著食個毋知欲噴出來規个好咧，還是欲慢慢一塊一塊揀出來？你食你食煩惱就，你噴出來敢若你無艱苦揀，你跛喙內面閣驚講吞著哦，我誠煩惱的。因為我袂食羊肉的喎，我食著羊肉吼，臭彼種味吼，我用滾水吞本吞袂著咧，我家己 automatic 嘔個了出來的。我有陣時食，有時我食錯咗，我我佇佇瑞士人啊，食著啥物哦，食著羊的 cheese 啊。哦，goat cheese，好了好了。對，goat cheese 好食特別死。我袂，我就是袂，我我咬落去啊吼，哇！我我知我死哦，咬錯了，咬這個是羊 cheese 按怎好？我揣水啊，你知哦，袂就是我硬硬用喙搶落去啊，搶袂著啊，就是吐出來個了啊。你嘛用個了啊，一知。南西我夾地過去好咯。誒，南西你你一頭，我拗啲水內面哦。牛肉，我食牛肉，我食牛肉，我還沒肉，我狗肉還有阮食啊。我我還沒肉，阮食的，我我無生無生的肉，甲了我無食。我會食野味的人是羊肉，我的身體共我講，你袂食。我總之咬著羊肉的吼，我就 automatic 出來。你你食你嘛袂食 New Zealand 的 lamb 麼？袂，我毋啊，我食過 style lamb 是 lamb 的細，呢彼種 lamb 的件，彼个袂 lamb chop 細隻，lamb lamb lamb 彼種羊骨啊，細 mutton 啊，無哦 lamb lamb shank。哦哦哦哦，細隻的羊骨啊，lamb shank 好食啊，lamb shank 好食。我食過一道有影，我食袂出，伊是羊肉爾，一道爾，佇沙巴食，佇沙巴食。伊是伊是專。哦，無南南西邦沙有一間誠好食的 lamb shank。就我我未你問啦，看你你都欲去食一 restaurant 時，個都欲叫湯去。我就就是去呀，我我看到有爾，我直接欲叫啦。就是愛有彼種。導遊來了。 Hello。 Hello，導遊，啊，真係估無來的嗎？你做緊啊？毋是啊，我早前是導遊上一個人，做咩？無上人啦。導遊無來，導遊來，早前無來。導遊這邊，導遊這邊。哦，導遊啊喏。我當今這邊馬路甲9點幾爾，我佇 Switzerland。哦。我聽著你講彼個去 Switzerland 哦，等我嘛緊緊 join 咯。哦。大媽咪使 join。特別特別 Switzerland 的 cheese 有影誠好食，伊的牛的，係咯。伊的油果有影是 perfect，真正好食。嗯。真正好食，嗰是，伊的 cheese 敢若誠好食。等陣經食，咱我咪講啊，你個你經食啥物咧？啊，導遊，無食導遊啊？我無啥物啊，導遊啊，我著 import from 檳城啊，但我朋友對伊個炸兩罐對伊予我。哦，這麼說？啊，檳城有一個 brand 啊，咧一個 rose 的，彼個 logo。 plastic 的罐的哦，伊甜甜淡薄的，伊無啥死鹹的。你寄來吹壺好了。是哦，我閣買伊黑豆油，因為黑豆油這邊啊，揣一罐本無啊，豆油有啦，特別黑豆油無。其實咱無的。欸，我問你，豆油豆油，哈，豆油你你會你你叫朋友寄來吼，伊無你無驚伊 explode 了，伊規 bag 個啦烏去啊？伊毋知包幾若円咯。哦，歹寄歹寄，會使寄咩？誒，你你 check in 啦，你咪 hand carry 啦，check in 伊無伊無 randomly 揀著你吼嘛 OK 咯。哦，袂使啦。我咱兩兜就開咋。呀，你 hand carry 我想著爆炸你講真好。你按怎就開按怎？兩兜伊開開了，伊伊包到對。哦，伊伊講 OK 啊？啊，無伊伊我 check 過啊，我開我的我的我的 luggage 時我看 already 開了，伊無開，伊開個包的，咱包誠絚嘛有。伊開個包咧，伊閣包到對。哦。了 second time 好一日，我閣寄來。你閣寄來啊？啊，伊個阿哥嘛，阿哥愛嘛。了了我我有寫啦，特別門開無，兩兜咧才會開。哦。但伊無講物係到對。哦，免是使寄啦，把他閣寄啦。 rose rose 咯。 OK OK OK。你是 red wine 來可能。我厝我樓頂個有個，actually 是欲寄後尾無啦，三那是無寄得吼，伊是我家己食去。我我豆油本因知咩？我豆油我本是走去這個墾丁彼邊共買文東豆油的。哦。我本是走到去彼邊共買，正甲葡壇買，所以我特兜換車，調停換車去到墾丁彼邊共買豆油。頂次頂次是你個無買，咱去食咧是。我閣有剩嘛？我一買我我買五我買我買5 kilo 的，我收過，我買買大大桶幾年。哦。食一年的，嗯。我本迄使彼個會使過來裝下嘅。無啦，做 facial。那豆醬是毛毛菇 supply 嘛？我的豆醬。啊，咩事咧？你彼邊好食，你講家己做的毛毛菇？呃，是啦，家己家己做的，伊人家己做的，廠內面家己做的，家己哦，廠內面家己做，我想你做的，你做得寄兩罐予我食。莫亂咯，莫亂。死人鬼。欸，來講到底食物件，啥物件？你你講你想想想，想真真正歹食，真真正講苦瓜啦，這一人無食，彼個毋是算經食，because 伊伊怪明顯的咧，有人正莫食經食物件，是真正好笑的，你知？我無食巧克力。啊，這是無食咧？我本是無咪食巧克力的人來。我無 suka 彼款，你我馬來亞的巧克力曉是用 palm oil 來做的嘛？了有一款澀澀的味，的的的的物件佇你的舌仔頭頂啊，啥物一一 layer 油哦。哦，我知你講咩，我知你講啊，伊是 film 的，就 end film 呢嚇。啊，我真驚哦。哦，伊成個你食，我有當時我頂一時我食 hot dog 啊，你 hot dog sausage 啊，我笨蛋做做愛好，我食到啲伊無食無煮，你知愛你煮過啊嘛，燙過啦，然後到啲生肚夾來食，我夾伊伊的油啊，按搞到我喙鹹到啲喙個吉哩。啊，你看你啦，巧克力你看啦，南西你知唔知無食巧克力咧？我無 suka 食甜的物件，特別 dark chocolate OK 咯。哦，你無 suka 食甜物件，你你迄個。Switzerland 的 chocolate 好食，Switzerland 的 dark chocolate 好食。嗱，Switzerland 個就來啊，導遊。嗱，導遊導遊講，導遊講。係我欲行路啊，當 winter 先當見上主啊，行去搖伊。你行到去馬來西亞嘛是搖，不要緊。欸，winter。行到你行到馬來西亞要搖了誒。不 winter 因為伊住佇那邊啊，伊夠冷啊，伊會打寒喎，我捌試過啊，會打寒哦。你準備免人你就叫我 winter 時。這免咗上遠嘅。啊，仲未叫我行下路，我有 business trip yearly 去 San Francisco 嘅。喲，有影 try 有人打巧克力有影好食啊。係咯，好食。是啊，真是，是真。一塊兩塊啊，我就呵，我是驚。了了啊，個個下個後面物件，成日看咧食一人食物件，了你毋食喲。哦，當啊，我是為我講嘅是你咩甜文咯。你甜文雞了無食？按怎款甜文你食？無啊，我無比 suka 食甜文。你老黃瓜咧？滾湯嘅。我巴沙有炒一種青青的味哦。我炒青，炒青。水水。啊，姑姑煮一擺爾，我無味。講老過頭啊，苦的啊。苦的，就是規個湯苦啊，了會沉去啊。我第驚，我無會敢煮。啊，幾經食就是南西的，是。我無食。食經食啦。南西是歪喙雞王。我無樣知，是我是愛好食爾，所以。歪喙雞王，你毋是愛好食爾，你去一個經食個。你喙個比好食，了個比經食。我就食嘛，我破瓜了我就食。你過來看國家的食，看地方的食。啊你啊你咧啊雞啊布拉贊雞，你無 suka 食咩？你經食咩？係咪？你經食是，你無 suka 食咩？我講啊，你咩啊？白行咧？白行咧？紅菜頭怎麼怎麼？我無我無 suka 食色的紅菜頭。色的紅菜頭，紅菜頭是 carrot 哦。對。無 suka 食色的軟的啦。啊那軟的，我真正炒錯味的，像啊伊伊只只只炒錯對啊。 beetroot 是毋是？你講的是 beetroot 啊？無 carrot。紅色哦，彼個菜頭，紅菜頭啊，蘿蔔蘿蔔。閣有一個蝦米物件炒咖蛇味的。杏仁杏仁。杏仁。杏仁。好啊，我得攞的。我有食杏仁，你叫我食杏仁的料，我有食。你叫我泡咧杏仁水，我就走。哦哦，杏仁。我本拗哦，我本拗哦。對，伊主要袂啉，我我毋敢。我有叫過了，我就一喙就了啊。啊，但你袂咯，特別吼，彼个上帝做的，用彼个海蛤紙做的三擺，我都食。食正蛤紙我都食。呀！食海蛤紙我都食，你蛤紙味我都無食。欸，你海蛤紙，你三擺有蛤紙味啊？有有淡薄，但有淡薄，特別無彼个杏仁水的咧臭。哦，哎呀，杏仁水是杏仁啊，你是蛤紙我無想，我敢食杏仁水，我毋敢食蛤紙。彼是海蛤紙，毋知是樣蛤紙來樣叫，總之整三擺，Oh my God！共你講，你食落去啊，掉油。講真無人食布拉贊，有食過啦。物件？布拉贊，布拉贊有食啊。當時有蝦米物件經食好食好食啊！有啦，我只係驚無食菜物來講哈。你就你講一句啊，經一半，經出來，一句來哈。有的人無食薄荷梨。哈。有人講經豆嘅。伊規盤的麵來是講一條頭家，毋知條經出來愈啊個，厲厲害。哦，我就是講有幾間啊，這邊有幾間咯，一條條經出來較厲害哦。哎喲，我甲我的媽啊，驚啊！你麵粉旁去咯，我咁慢慢只有佢廿一碗四年來予我。無無，南西當今我 situation 我甘願規碗莫食啊放邊啊。就是啦，我講啊，你條經。我可能經來我就痛苦咯，可能一條小經來食我。我對對對，我經好多人看，我第一教的。哦，你可把性都夠經其實。撐啊！有咧，有咧食撐條，你係撐啊！你看伊靠是你切啥幾條湯時，咱切切切時，你嘛是會驚阮個人。有個係咩啊？啊，我無食月餅，無食食。甜意思啊？啊，月餅無食。啊，閣有一種係磨 orange 色嘅，嗰啲叫咩磨哈？orange 色，我唔記啊，你我無食。 orange 哦，蘿蔔啊！唔是唔是，我成間土你看，伊成間土你看你特別特別伊是 orange 色嘅。尖尖的。到了有耶，馬來西亞富啦，馬來西亞呀。唔知係咪西洋富啦，總之我無食。唔是，係咪講嘅？係咪講？我西餅呀，我是去食咯。啊啊，是，我無食的，甘甘 hi fi hi fi。我係咪 persimmon 呀？啊，persimmon 就。甘 persimmon。哦。應該是啊。我本是垃圾臭。安怎彼個是？彼個是甘色，彼個是。按呢甜的。欸，閣有 honey melon 咯，有食，我無食本。等陣真係我講袂了個，我講 persimmon 個，persimmon 是 persimmon 是叫咩啊？紅記，紅記紅記對。哈，紅記對紅記。哦，你無是講食咧吃啊？食人咬出來物件那款。哎呀！你袂使按呢食啦，無變爛咯。哈，就問講講咩？是毋是 Christmas pudding 係？Christmas pudding 無我講 Christmas pudding 有咩？無啦，Christmas pudding 是 figs，figs。啊，fig fig 是 OK，fig 個會食。fig OK 啊，fig OK，fig 我本食。但我問講講你問你食食。紅記袂食呢，紅記你莫想食。哈，你莫想食食。這無食我無關伊食無食，我無關我無關伊食無食，伊定定我閣較無愛食。甘甘甘，敢若食肉肚啊！你看，食肉肚，敢若使。我食咯。伊 texture 哈，像個 tomato 會款的嘛。哈，像個無色的 tomato，特別真一啲。伊伊 texture 就是無好食，伊 texture 就是無好食啦，嗰啲我是個我是個食咯紅記，紅記我正一當的是。字 B B。哦，西餅。啊！你是西餅拍大了的。啊，對對啊！我未問講問講，你你經食咩？我古早時漢時個會記經食，特別你大老了，你是變三八湯。咁你有食啊？啊，especially 有兩個囝啦，我爸我這買食飽。哈！你驚你驚你驚買食咩？嗯嗯，做無物食，本來啥是食一物件買食，我爸伊爸就會直食啦。了了，你你記記你細漢時經食不是個食咩？無咩記咯。但我想法會記。我想法你會記未？哈！我知我食咩無食？係咩咩？白帶白帶。哦，但我講白帶都無食啦。嗯。我會記你上個是 something else 無食咧。未記啥物啊？欸，了你會記我有無這個食咩？欸，你我家己想袂著。我無識食咩。這物件我毋知啊，敢若無無個神，你驚神糖啊？神糖，佢哋個死死啊！神糖。一個一經，哎喲喲喲，不打哈哈，無伊無驚，萬講無驚神糖。我驚死嘅死人神糖，佢哋個死。我講聽。啊！欸，我係我叫我地我邊一個你叫我經嚟講啊，嚇，善善糖嘅鹹經嚟講，我今日吞攰，我係鹹落。我講講過個個無善糖，有善糖我就死嘅。我我第一度度爛就是打哦，就比我驚兩隻好咯。自敗變啊嘛，你看好咯。救命！我笑，我感覺同佢話，欸，等陣啊，問講問講，我毋知會記講你神糖啊，咱大嫂博攝的事啊。你記我坐掉，咱到底聽會看戲啊？嗬，你坐到邊啊？你伊伊房間伊 boss 咪是到底走卡，個 dining room 嘅位咯。啊！了，我到底頭前伊幫時有看你戲的嘛，電視機看戲，到底頭前時我坐頭面等嘛，你坐到底我邊啊位，我坐我電視機你坐到大門，了我立掉啊，嗬，一物件我想我是手靈，然後我咪舉手掃咯，萬一我手一背起來時，我看到到底我手板的伊身糖的背，呢咻咻咻咻咻咧。了啊！我講聽，我去記你啊，我直直直呼伊啊，望光坐到我邊啊，直直呼伊，直直呼伊。好嘅就係無學車。啊！你叫你叫，我唔知你。這係是歷史過啊，這神堂這，因為我看到神堂，我跳跳跳嘛，走我立落去哦，了我掃。你無驚啦？你較驚啊！我驚水，我驚啊！了後我我嘛跳跳跳嘛，手緊立落去，我掃。你我我問你，你較驚神堂還是較驚蜘蛛？蜘蛛。 OK，你幹嘛咩？我問題是問題是吼，我咧神堂我立掉啊吼，我我無袂法我跤跳跳跳去洗我跤咯吼，了尾舉畚斗來畚，慢慢來知我過吼，後尾我我就洗跤一半我過安怎啦？咦，我立掉神堂，我就頭拖後伊啊，你立掉神堂啊！你叫佢去捡啦，叫佢去捡。我我其實我無計講，其實我無計講是我立的。 John，我我特特擺看到神堂較濟，伊是佇梅梅兜位的喎。梅兜啥物啊？倒落是梅兜。梅的夾哦，梅的夾梅咯，唔過熱死啊！一陣 skeleton 都有。我誒，咪講啊，喺你學紅遐加掉上那春卡。有有有，我捌看過本，我捌看過本。紅遐加。誒，跟伊幾隻。哈哈哈！哈，對對，我捌看過。啊，我欲問，我欲問羅班長，羅班長，你今晚吼，你今晚欲驗掉，你今，你今晚欲驗掉一隻蜘蛛到你手位，還是驗掉一隻神糖到你手位？係咩啊？你好你驚啊！你今晚驗一隻神糖到你手，還是一隻蜘蛛到你手位？驚一兩。是真買真係買咯。唔係，我攞你手針掉。我驚，我浸喺手，我我手浸嘅。我針掉，伊攞你手鬆邊去。袂使你就欲驚一項，愛是神糖，還是蜘蛛？我驚，我驚，驚神糖會背。 Rumah panjang 有一個辦法，rumah panjang 你加芝士。攞你手都加芝士。加芝加芝袂兄。欸，等陣我問你，你你無喜歡食咩物件？啊？你無喜歡食咩物件？但係你講你驚食。是你我無喜歡食 tomato 咯，特別我第一無喜歡食，這是有故事的。我第一無喜歡食，就是咧食菜叉燒。啊，做咩事？但是我較哦，菜叉燒。我共你講啊，這是一個真予我的小小的心靈脆去的，你知無？因為我古早我看彼个周星馳的食神啊，伊內面嘛是有叉燒飯的咯，伊嘛是有一碗飯啊，面頂有兩條菜啊，一粒卵仔叉燒的咯，是毋是誠好食的？了我媽就講著，嗯，我煮予你食，我誠歡喜啊！就了有時當我看到食神，我就一個看，我看看看吼，我媽講，你來食叉燒飯、叉燒飯，我較歡喜衝落去，就。我來走就坐落去啦吼，我食伊個叉燒落去哦，我目油一道道整款。啊，這講來了，這咩事？這講來了，這咩事？我一道目屎，這咩事？流出來，我坐到整位，我坐到合整位。彼个叉燒飯叫，彼个叉燒飯叫暗鹽燒雲叉燒飯。我有食較好，我有食較好。這咩事好？哦，這是假叉燒。你伊個味吼，你知講食菜叉燒，你感覺你成個都去食紅英啊，反正就，你要食落去啊，我覺得。紅英是用豆機做，是用啥物事啊？你食米筋米筋。伊有食菜的味，伊有彼个成個。米筋啊，這個筋彼个味啊。了我食落去啊，我問我媽閣擺個誠媠，我閣看伊個色了無物啥，啊，細漢較早時是8歲啊無。啊，6歲啊，那款爾，你知無？我我小小的心靈脆去啊，我到尾我無食。哦，食牛食牛。我會被烤出來啊！那一道我嘛煮正叉燒飯都無食啊。欸，我問你，你今晚食？你今晚食一碗的彼個假叉燒的？你講我食幾我幾包食個了，我唔要緊。要幾包脆咯，食個了就叫我買幾多一隻，幾多時我冇買。我買個了買，我買幾多我買有關係有。啥？阿邦光就是。嗱，我講嘅芹菜哦。有啊，頭先講芹菜，冇啊，頭先講雲水，雲水唔是芹菜。雲水芹菜。你芹菜加食？臭地肚味。臭地肚。你捌食過地肚咩？我捌食過地肚咩？臭菇，臭菇，sorry。臭菇哦。臭菇，頂頭我冇冇食，食過地肚，佢就係講地肚。講係你臭菇啊，餓餓啊，細細隻啊。哈哈哈！哈。伊咧臭味哈，成個係你味你看你。係啊，我細漢嘅時我我嘅係掂人啊。臭菇掂人啊？啊，又係掂人。我冇驚我。加工加工。一半係善糖，加一半西嘅食面。呀！無糖經加加絲絲。南南西南西講。哇！這個。安怎？安怎？一半善糖，加一半西食，就愛食食食。你叫我食善糖呀？啊！我也是死嘅。我唔使啦，我死都計。那是死啊！I think 我就驚西哦。就成個天，啊！你成日都教我做嘈下面啊！南西南西，你驚西是善糖嘅？哇！我唔知哦。你想看，你想看伊，你想看伊善糖都爆伊是啊，伊個跳來跳去，到底咧吹嘢喂。 Maybe 彼個善糖我會食，特別我叫人飼我，我莫有家己食。哎呦！咩我我自己食。叫你驚啦，叫你驚啦，係啦，是小氣啊！叫你驚啦，南西驚，你阿點會隨食？不是，但我都冇聽到你媽媽這樣講。驚小崩潰落嚟，嚼啊嚼落去，仲要繼續食。你媽媽這樣講，你去小，其實你驚是當溫西食。做乜倒落嚟？按呢講緊洗嘅物件，你倒落嚟叫只隻沙冰面啊！個你哦，放啲西面哦，我知啲。啊，就係講到善糖了，冇幾個在糖啊。欸，我欲問魯瑪班長，魯瑪班長，你你嘛是講你誠驚地肚的嘛對？你捌食過這日本啊，彼個net啊咧啊納豆麵哦，納豆啊。納豆伊是成啊，伊是水啦，伊是成啊水麵啊，了伊伊伊伊伊 fermented 了黏黏的啊。納豆哈。哈納豆納豆。無無有絲的嘛？就是哦，我就是講我就未看到假咯，伊 because 有隻 spider 卵的呢。伊上個伊地肚生，伊的卵。對對對對對。哇！My God！你好啊！我唔知感覺會放落地肚，我就考試，感覺講超過十刀的地肚就叫放。欸欸，rumah panjang。嚇？我物件你唔，愛看物件你唔食，若是咧披薩，伊切咧 cheese 球起來，我看來咪地肚啊。伊彼个無像個絲嗎？彼个是像個山樹林款啊，伊厚度無像。 OK。伊是食山食山的絲呢。伊毋是講像個我咦咦。好，把這把刀把刀，你把班長把刀吐掉，你時候夾一隻地肚咯。我死啊！我夾倒台咯。我夾我厝的一搭個咯掉。我還去啊！你你做個見到予我佇拄啊，袂按怎講啊？一到來是2017年吼，我內面彼個present 的 box 啊，我內面係彼個佇拄，我無毋是拄，有有一紮啊，彼個善糖甲了下落去，我予你一盒，送予你阿轉啊，送予你。我就是看到是，我看到是一步一步會使。我驚開起來，我開起來是時候過一邊。去做天嘟看看善糖。哦，我共你講，我無驚，我無驚彼个蛆的，我無驚彼个蛆的。我看到彼个地拄，我過來欲死去的，過來想欲驚驚驚伊人來唬啦。啥物物件？啥物物件來？啥物來？都天樣是水族館，等下被虎被咱邊頂有一間嘛，伊伊賣 reptiles 加了的啦，閣賣虎的嘛。有啊，就係第一個嚇，坐你人去看。哦，咪是到新世界嗰邊啊？無無無轉，都天樣啦。伊來邊轉 Telekom 頭前哦，哦，Telekom 青年青年那邊。啊，青年那邊那邊。嗯嗯。青年佢大陸那邊入去。啊，是是。誒，那對哪樣這名等等？Hello，hello，hello。名等等啦，每日都經食。The only thing 我無食是攏頂個月講嘅，係個 intestine 嘅那物件我無食。哦，無食不來啊，這麼說？昨暝我捌食大飯嘅。咖喱啊。杜會咧，杜會。無。阿會。第一件。啊，你別項物件攏食過了啦，敢若無食無個食北來爾啦。 Then 我無食鹹嘅物件咯。無食辣啊？我袂食辣。你袂你食咱怎啊較喙生火哈？袂，我袂想愛食哦，我袂。你有叻沙呢無食咯？ I mean 我最去馬來西亞時會食福建麵嘅物件咯，that's the maximum 嘛。啊！了，特別你無食彼個啊叻沙啊叻沙阿三叻沙無食？我最近我袂食啊。哦。最近我袂食過。咖喱麵莫加鹹椒。八八順無。八順無。經食，真正鹹咯。真正鹹嘅物件你無食啦。冬陰。 But 無啦，I mean sometimes 甲 friend 出去時，伊人 other Malaysians 啦，伊人講無鹹嘅物件，伊叫我 try try 了，我本是我袂食咯。本是上辣。 Wasabi。嗯。 Wasabi 有啊。 Wasabi 我會食，wasabi 我會食，because wasabi 伊毋是真正鹹，伊是 more than like gassy。嗯，笨真。我第一暑假咧，我食幾包，我記得對，我是規桶規桶。哦。 Wasabi 食幾包啊？嗯。嗯。 Wasabi 食好食。但係我這邊買啊，特特得伊有好的啊，幾大包幾大包，我共伊講我買兩包，好啊兩包。哦。比較講上了我了我食按呢做一隻。我我無我無喜歡食無煮物件，所以我無喜歡食壽司的。你在伊樣，你在你去這個 sandwich bar 啊，這邊啊，你買啊個麵，啊個 rose sauce 啊，加這個 prawn 皮啊，應該啲哦。啊。你講我買 rose sauce 講我下 wasabi 去。有。有小嘅。係咩 rose？ Rose sauce 啊，rose。 Rose sauce 是 Worcestershire 嚇。啊，不，毋是，彼個啊，毋是 Worcestershire，rose sauce 是彼個啊，horseradish 啊。毋是毋是，cocktail cocktail。哦哦哦哦。係講你你嘛係啊你。 Cocktail 嘛是有 horseradish 內面本 actually。淡薄呢，horseradish 我本會食，我本是 horseradish 食加這個 sausage 是第熟嘅。加加牛肉。啊，攏知啊，成個講外阿摩人經濟嘅物件是啥物啊？你食講來啊？阿摩人阿摩阿摩人無食海參。無食對。阿摩人無食。來啊，無食白來啊。有的北來也本食的，但是講較濟咧，毋知咯。淡淡的物件較無物食，半淡半焦的物件較無物食。伊啊，伊都食焦焦焦，啊無是食淡佮淡淡湯的。樣樣無喜歡食淡淡物件。哦，我知，樣無喜歡食食菜叉燒。 Tapi tapi 我做比 tapi 樣無食。我做比 tapi 你會 suka 食你的海參 right？海參啊，滷亂啊。啊，God，真是。難過。伊人袂 accept 我人的 soup 按呢款的物件咯，人看咧正垃圾的水按呢款啊。哦，broth 啊，樣個樣個樣個。因為我人按怎的，我人用 stock 來煮啊，伊樣是按怎的？你看伊樣伊樣煮湯啊，伊樣是按怎？伊樣無加規鍋的 stock 來煮的嘛，倒淡薄啊，攪水料個切切落去了好了，慢慢予伊。我人毋是啊，我是骨頭個了沉沉落去啊，無無夾起來嘛對。欸，我共你講，當今一個興啊，當今到 US bone broth 啦。bone broth 是只興啊，就是上個人當人煮湯，當今咩興啊，樣成日就是叫拍廣告噶啦，就 healthy 啊，啥物 bone broth，你咪去看啥物是 bone broth，bone broth 就是個人咧是當人人點湯滾湯，就是 bone broth 嚟，伊個滾去滾啊，嗬，了伊會伊會伊伊會蒸啊，成日啉湯嘅，可能成個啉茶呢。當今就興哦，當今無個會曉人滾咗一年啊。嗯。只講放啲石膏內邊的嘛。只講你經食。哈。係咪來？我經食。經 in what sense 經啊？無食無食啦，哈哈，無食無是個食。無 suka 食。臭臭無愛食的。我無 suka 食的物件，就是我這個物件我無食啦，豬心我無食，豬豬的心啊，豬的啊。豬的 pancreas 我無食。我毋知 pancreas 啥物來本啊。豬腸。哈，但我攏講愛梅臭豆，梅梅只講臭豆，無話叫啥物？臭豆啊，無不帶啊，無話叫咩？哈，不帶哈。不帶都阿無話的，我就無食不帶。啊，無阿無話呢？Pate 啦，有啦。叫 pate。不帶，不帶，無啦，不帶無阿無話，because 啊，不帶啊，這邊就無按呢按呢物件，紅毛倒落有。伊有 scientific name 嘅，特別伊 scientific 伊毋是紅毛，伊啊 scientific name 有，特別伊無紅毛都無無食不帶。逐擺我揣，逐擺有，欸，逐擺我揣，樣叫做咩？啊，bitter bean, twisted cluster bean, stinker, stink bean。啊，stinking stink stinking bean 啦，特別這個都毋是伊紅毛名，這是。我人講爾，我人講賊。特別那個 twisted cluster bean 喎，twisted cluster bean, bitter bean。特別這是這是無紅毛名啦，because 都無人食的。白鏡叫做白鏡，白鏡啊！伊今日係白鏡。阿祖名伊咧，臭豆就毋捌看過臭豆。哈。臭豆就毋捌看過臭豆。我有一個 question。哈。白鏡是伊個，白鏡是伊個，伊個。 scientific name。 scientific name 來。嗯嗯。意思咧就是拍鏡，一條一條豆入來拍鏡，來。伊山來。拍鏡啦。老爸豆應該會記啊，爸豆應該會記啊嘛，每日你你爸爸帶阿莫叫咩，咪叫拍鏡咯。嗯，拍鏡。欸，阿毛食過我啊。啊有啊有啊有啊。阿毛食。昨昏我個講咧，啊阿毛樣食啊，recently 講食啊，欸對啊，啥物好啊？對甜椒。紅毛紅毛叫做 bitter melon。 bitter gourd 有人叫是叫 bitter gourd 咩？啊，bitter gourd 是咪叫 bitter gourd 咩？bitter gourd 是咱人逐個講叫 bitter gourd 啦，特別伊人紅毛你講講 bitter gourd 伊毋知啥物來，伊人叫做 bitter melon。哦。嗯，伊人袂曉，你我有時問 bitter gourd 伊人講啥物來啊？到尾時我知得伊人叫做 bitter melon。對對對，成個咧，成個 winter melon 嘅 melon。啊。然後無意義嘛？係咪叫啊？別啊，不幫廣告咩？我講人變紅毛較𠢕，人叫 bitter gourd 樣袂曉，加加名 bitter melon。你個係咪咁經濟個加工路？哇！我我經濟我記唔是？啊，無食烏雞。啊，這你會記嘅，你會記。伊講白你拄到煎烏雞，我會使買煎烏雞。我我二呢要食，你講啥咧烏雞上加上加食烏鴨呢？是咯是咯是咯，我本是無食烏雞，我本是無食。烏雞是雞啊嚇。叫烏雞啊嘛，毋是雞啦。對對對對，烏雞叫烏椒，烏椒。伊烏雞上加有烏魚肉按呢，烏魚肉按呢，所以二呢看了二呢。伊會食二呢嘛？是毋是平平的嚇？灰灰的款的嚇，淡灰的色。哈哈哈！對，有一個有一個物件，有一個物件我無食。嚇！白鴿屎。咩來？白鴿屎啥物？白鴿屎。白鴿屎啊！人人人查某做過的時啊。 poison。伊人用白鴿屎來點啥物物件？耶，poison 了嘛講。啊，真正吉利啫，真正吉利。來了，白鴿屎。來了來了。白鴿屎。咗佢咩梅？愛得一個，愛白鴿屎是 OK。自己梅，大媽都梅過話，梅過人家你啊，都把它梅。一個係咩梅？咗係咩梅？一個你咁樣食，你咁樣食啊？規地彼个啊烏雞肉呢？還是咁樣食一頭薑的白鴿屎？哦，白鴿屎咪就是無食了的，伊一來我食魚鱺，屎來嘛你食。你咁樣食一頭薑的白鴿屎，還是一頭薑的人的屎？無，啊我魚鱺，我人是一盤屎佮一盤。善講，特媽是善糖善糖加西河阿轉經阿轉咁啲咁混食西咁咪嘅善糖。但丟啦善糖，我愛就。很啊，日本啊，我今日滿盤西本。誒，個個挪看人啥是無景掉，對挪看人萬光萬光無景掉。啊，OK OK，萬萬光伊都無咪暑假景，伊都無咪景食，所以較較梅。個名長長無景掉。咪可以景，無感覺，感覺感覺學厝邊的學喙雞。你甲歪喙雞的，遮講講我歪喙雞。規子起來變咧福建比較吹小命。我就講我無是佮食鹹的嘛。哈，你食一碗鹹咧？你講食一碗，一碗鹹我一碗會使。毛毛菇。我吞西。毛毛菇，出去食那個咖喱魚，係鹹一盤落去。欸，特別特別，欸，特別我準備，特別你講。但係你講你咁樣食幾碗鹹的是 up against what 啊？一半會使。善糖哦，善糖。善糖，你講我講話善糖講伊做錯下面物件，無人愛食伊，根本食屎冇嘛食。欸，OK 咱講到頂較普通的物件，欲揣較普通的物件，人無食的。啊，有人食啊，這一人無食鴨的。哦，我食我食，專無食鴨真。敢人食鴨，敢人食。我食。我無食，我毋捌食過物件。有吧啦？大家講啦，你你你掠一隻物件來 slaughter 了，你叫我食，我毋捌看過的，我我我。係啦，你毋是經食啦，你就攞平常啦。啊，我毋敢食。特別特別，但我我嘛講牛肉攏真就是攏無食牛肉。我 rumah panjang 無食。哦，你無食是你幫人講說，是你無食，無是改變。我無，我爸我爸人講的是。啊！我觀音，我是觀音媽，我予觀音媽做客囝啊啊啊！我無食。了了啊！就大媽就住就哦，對，這個咯，食羊肉還是是南西南西。羊肉我阮家有。哦。我臭豆腐。哎呀，我袂當下臭豆腐，我頭臭豆腐哈。我臭豆腐好料啊！我比我我我一落 kilometer 我就我就要等走了的，我避著臭豆腐。我愛食落去先。唔係，我我買食落去。你煎到你喙內面先。係我我種啊。 No no。好食誒，佮你講。我禮拜等等等等等等我等我，比半比半。你會啊？我學我學，你是家只人講成，伊味誠臭啦，我就味。特別你煮落去你喙啊，做咩事會整出買呢？做咩事會做你愛食起咧？毋知伊伊伊味著伊是有影臭啦，特別食落去是無彼一種按呢臭的味的。伊臭是按怎臭？啊，死我毋袂曉 describe。南西 describe 嘛臭，伊臭。臭西味。臭西。煮煮我那西是煮西的味咯。哦。龍膠的味。龍膠。怪你西甲。龍膠味啊！無臭豆腐有分兩種，一種是浮的，一種是是煎的。浮的誠臭的，煎的然後煎的煎的較好食，煎的好食，浮的誠熱哩，浮浮的你食的味道，你覺得哦，啊，這個我感覺你臭的是台灣的無按呢臭，中國的真正臭的。中國的毋知用啥物煎，用屎共共共臭的。耶！無啦，臭豆腐是上加。你叫紅毛食榴蓮的呢啦，你食榴蓮你講香嘛，好食嘛。Tapi 你無食的時，你若是無食，你去徛佇邊味人食的時臭，你知哦？食著是好了。哈，你家己莫食啊，你 just 徛佇味人食啊，actually 食臭的。但你若是食了是就無臭了。你知毋知啊？我毋捌食過臭豆腐的，我毋捌味過臭豆腐，我毋知哈。臭豆腐，臭豆腐你食歹食，特別你食食落去是食熱哩，特別你閣誠堅持食伊的，我毋知。啊，真好料誒！你就是你食臭，你食味時，你欲食落去時，你欲想愛食閣嘛食，愛食嘛食，你豆食落去你飽吼，欸，你吞落去是閣擺擺過癮。無無，哈，再講，伊伊的甜醬。啊，伊的甜醬對。再講叫我做咩？阿 John 上個人食 blue cheese 按呢啦，你你。你無食 blue cheese 的人，你味著彼个 blue cheese 本食甜食會嘔呢。我 suka 食 blue cheese。燉 cheese，Oh my god，好食。啊，你你食落去啊，I think it's getting used to。大家你你慣勢慣勢食，了你愛食，你無慣勢食，伊毋是。Get used to 彼个 taste。 Acquired 啦，acquired 去咯，taste。哈，覺得你 suka 無 suka？我食啊食啊濟道 blue cheese，我粉食袂著，我無 suka 食，我食啊誠濟道。Sometimes spaghetti 有，sometimes 倒有，sometimes 洋放的 salad 有個了，我袂，我就是無 suka 食，伊味素。哦，你無 suka 食 goat cheese 卡？你 suka 嘛食一頭姜的 goat cheese 咧，還是一頭姜的 blue cheese？蝦米蝦米蝦米？一頭姜的 goat cheese 還是一頭姜的 blue cheese？好，你食。我家己。講 goat cheese 加 blue cheese 就是 goat cheese 加無按呢食力啦，無按呢無按呢無按呢重味啦，blue cheese 有呢個重味，一個看到就這講南西就會味著羊的彼个味呢，伊嘔啊！我用水沖，阮沖袂落去，就是嘔出來啊！你捌食過南西？你捌到來是我做 grilled goat cheese 予你。有食起。欸，是我佇你面前嘔，你莫起哄我嚇，講真真啊！我我 control 袂著嘔出來，莫起哄我。我同你講，古早我翁本講伊無食的 goat cheese，伊隔了 cheese 食 goat cheese 伊無食，然後我人做彼个 grilled goat cheese，伊食落去都毋知。哦，可能毋知 OK 啦，食袂著伊味。食。欸，特別我 suka 食，我 suka 食 goat cheese suka 食一個 cheese 味。南西我講聽完正啊，有一間賣 ice cream 的啊，伊有賣 goat cheese 加 honey 的誒 ice 誒 flavor 的 ice cream 啊，介好食呢。講是啥物事？哈？好食啊！好食啊！我剛才有 testing 嘅，但我未無食過。 Cheese with ice cream 啊！Goat cheese 的 ice cream with 特別個有咧 clover honey 摻掉，好食。哎呦，嗯，你 complicated 咧，ice cream 你 complicated 是咯，伊是專門，because 伊是是真正出名的 chocolatier 來嘛，伊是賣，伊是做 chocolate 的嘛，了伊伊伊有開一間 ice cream 的店，伊是專門賣，你看真正 unique combination 的。伊成日又賣啊，又賣Thai curry ice cream 哦，了啊啊，這 unique 的是啥物名？Basil。basil 加 pineapple 會會這个啊 sorbet，這好食誒，真係奇奇怪怪的咯。哈，嗯。阿媽講 suka 食臭豆腐是蝦米嚇？我 suka 食。我不 suka。我就你攏我攏 try 好嘅，伊彼个彼个臭豆腐攏配加彼个金雞本誠好料的。臭豆臭臭豆臭啊，變做芳去啊！零零。無，伊規个酸酸啊吼，伊成個含過伊的，彼个臭豆腐的一个毋知啥物味，你食落去誠好食。哦，OK OK OK。金雞咧，金雞總毋敢食。我嘛毋敢食金雞啊。無食。金雞，兩個兩個總不是敢食金雞。你有冇娘娘經食麵？哈，我們娘娘經食麵來問下。啊，你無 suka 食啥物物件？啊，我知，欸，毋是，我想啊，你無是頂到是無 suka 食 creamy 物件啦，白白 creamy 物件都毋敢食。當今較簡單吼，你頂到你當你當今究竟食啥物物件，個無 suka 食啥物物件？你我就講拄拄只拄會冷咋。拄灰。喲，加落去成個是 rubber 呢。成個 sponge 呢？嗯，咦，我毋敢食。係你話點解唔敢食？喲，拄灰我成個毋捌食過啊。有的人番仔飯啦，有炒的咋？番仔飯啊。哦，因為是成個係淡薄成個咧海苔呢。無啦，海苔加零加零。有這咧？這個啥？sponge 呢？sponge 呢啦，你加落去碰。你番番仔嘛，哪有煮拄的？啦！我咧是牛的。煮啊！我講嘅啫。野狼啊，野狼啊！估估估講。我同你講條好笑嘅吼，我真來自，我真來自從我囝去彼個，你彼個布甲波衫的彼個布甲波衫的檔，買粿食嘛，你爸攏是波衫燜嘛，你咪你我囝行一看到 ayam penyet 了就，人哋燒 ayam penyet 咧，伊講媽咪，你看，你看彼個。伊伊毋知是啥物，伊毋捌看過，伊頭先看 ayam penyet 咯。講我講啥物物件？你彼個卜，伊講真大聲就。我講無，我我食緊因為番仔咖喱我到彼邊㗎。我講毋是毋是卜來，毋是卜來，按呢款是筆哦。哎喲！伊我講毋是卜，我講毋是卜啦，伊講伊講款按款是筆哦，伊講阿毛，伊講彼款是筆，伊筆是阿毛，伊講阿毛話，就卜不是講阿毛話。了我較緊，我講毋是，彼個是雞來，一緊拖伊走，我驚予人拍我就。無彩無講 B A B I，我未曉過，伊閣未曉過，伊曉。無啦，你使介意嘛？你使介意？做咩介？啊，你特別介講，無這啊，哈咪哈咪哈咪芭比，這是 chicken baby。我毋敢講，係芭比毋介意，講芭比就死咯。啊，太 sensitive 了。講嚇講下，問關嚇雞卡，雞卡咧，我是個食女女滾個女女咧，我不是個食種咖喱咖喱過。嗯嗯嗯。雞卡阿無人無知啊，真少阿無人曉知啊。啊對。雞卡我敢若食彼个泰國講鹹酸酸啊。啊，做格拉布的啊。格拉布。啊啊啊！我食彼个爾，然後彼个爸爸煮甲个叫咩豆油肉啊，俾我無食。啊，伊規个伊看到伊規個烏烏按呢款條啊。你好。一個一個是海的啊，啊，像這裡款的海的啊，用叫廣府話叫海蜇的啊，叫海蜇海蜇。海蜇。海蜇。啊，我無食。海蜇啥物？海蜇，海蜇毋是 jellyfish 啊？哦，啊，我我我毋敢食，我看看了，我毋敢動嗰啲。欸，咖喱咖喱我食嗎？好了係咧。大媽住住講暑假食雞皮，欸無雞跤皮，住住暑假食。我我暑假食無。阿媽。哦。但係你無食雞跤。我無暑假食。你暑假食軟軟啦，嚇？雞跤皮。我暑假食烏烏。我我暑假食，我暑假食伊碎碎，你做雞皮。你知按怎雞跤皮做的哦？我知用喙拉出來。係用手去咬。人講上帝用用手去咬，用請個一查某咬咧咧啊雞跤哦，剝剝出來哦。係係我無影啦，係我等於說驚驚。你我驚是，所以講食久無食。欸，咪咪，頂次咱咪是看著啊，八八八有賣彼個雞跤一百嚇，咱去買雞跤，咱咱對來滾烏豆油。無聊咯，老三吼，滾烏豆嚇，雞跤滾燜燜遐香菇。啊喲，雞跤就貴，你知哦？是咩是咩？啊，做咩so貴？毋是無人愛啊？毋是無人愛，無人愛就是無無貴啦。了。你蹛佇你蹛佇檳城啊，你你去買一磅的雞跤，一箍銀爾對。是啦。這邊啊，一一磅的雞跤啊，about almost 五磅咋。嗯。欸，我逐擺未去看幾鐳無？我未去看。五磅 about 25塊較低啦，較低過這個物件敢若是予唐人食較食較起吼。毋是這邊的唐人，毋是這邊的無人買啦，人買個了。彼个彼个中國的人買規個規個 container 轉啊，你知無？叫咧雞雞雞跤甲了夾送對中國。啊，閣雞跤都無人愛，阮檳城雞跤人有買，當今啦，閣佇 market 閣會賣哦。嗯，特別無貴啦。這邊是中國也對去賣這邊的雞跤呢？對，伊人那邊開啲買嘛。哦。所以伊夾個了，個叻個叻了，係一個 container 送過去，做到這邊無雞跤食，你看死個。哦。 container 雞跤就自己跤落來哦。對啦，你知英國就食就食就食人食雞無食跤的哦。好啦。無食跤，個雞跤無人愛。 KFC 咧，雞跤黃絲嘅來滾湯啊，不好食。愛暖暖好食。泡水嘅。雞跤滾湯不好食。伊人也是得食爾，咱也衰啊，特別伊人個袂曉食，予中國人做衰。伊差伊家己關係。啊！伊人舉規 container 就是逐逐逐想啥物事，伊雞跤呢貴一貴，我想來想去想袂著，到尾是袂打閒去問彼個賣雞跤的人哦。講這個雞跤按怎呢？按按呢貴？了伊共我講，中國人來啦，伊賣雞跤，伊講伊講，甲了寄對中國，我寄做物？伊講伊人買規 container 對去，人人就去做物件食。哦。就是愛好做真好食。我毋敢看雞跤本的。來了，好食了，好食了，來了，好食了。 OK，無無無無無，honestly honestly，because 咱逐擺一直講雞跤，我不如已經有 goosebump 起來了。哦，等下 OK，等等，我點點點點點點，予我問，你 imagine 你欲食五支的雞跤咧，吼，還是欲食一塊肚肝？啊，我好食。我經提出檳榔福建。你講經提出檳榔福建。但是你無法啦，但是你無，你唔是無法。雞跤的 shape 係咪？個啦，我看我不。哦。 Even though 我想白滷啊，我無 visualize 啊，but 我聽攏人直直講直直講。我記得啊。 Then 我本已經講記得啊，我會 goosebump 嘅。哦。你啥物事？啥物事？你按呢驚雞跤呢？古早你細漢時予雞跤拍著。無無無，伊是伊是因為雞跤啊，伊也是煮了，let's say 像啥點心呢，反正叫一個雞跤係一個人的位。哈哈。你無感覺伊个雞跤真正像個囡仔的家裡呢？伊按呢看了，做咧這邊閣有說咧像個山咧，款那蓬蓬咧，對，了伊只蓬蓬咧，我就見你我唔敢看囡仔的家裡那裡啊。了你食雞跤，你閣著欲共伊个咖喱一支一支斷啊，你共開出來伊咧食咯。 OK。鴨跤咧，鴨跤，啊名長長，鴨跤咧。鴨跤 OK 啊。我無無食。鴨跤閣較好食。好食。啊啊名長長，啊肚跤咧？甲了無食。特別肚跤你無呢記哩過雞跤啦。袂袂甲了像，even though 所以講啥，伊个湯內面伊有放雞跤，還是啥物跤，我本袂 accept 的。哦，了你湯就莫啉去啊，還是你莫看著不要緊？我毋知有可能 maybe 我會啉咯，but if 我知知了過後，我是袂啉的咯。哦，所以 even though 你無看著，本好伊共你講這是用肚跤舊呢，你毋敢啉。哦，OK。Because 你直 link 到伊个 imagery 是 I think，你頭直想著你。呀，你嘛是無食肚跤錯咯。伊个手啊，你閣看著彼个雞跤，當本是上個人手，可能按呢款掉的嘛。肚跤錯都無食啦，肚跤錯。無無無當的。你無食哎喲，肚跤錯好食啊，袂曉。你這個啊，這個怪搞緊張。肚跤好了。嗯啊，我講想到這個物件我無食咧，金瓜。金瓜 pumpkin 啊。啊，我本無食。哦，我無食，我無食食。我是教哦。金瓜炒海米好了。哦，金瓜炒海米對對。我垃圾是果子來，所以無瓜。垃圾是果子，但係呢是隻勁食。如果果子嘅來煮鹹的物件無食。瓜加炒河粉啊？金瓜炒河粉啊？伊金瓜哈，金瓜佮紅基本上 satu family 的，我無食。木瓜咧，木瓜。 Pumpkin soup 咧？無食本的。無無食，無管啥物 pumpkin soup 啦，pumpkin cake 啦，pumpkin pie 無食個了。哦，pumpkin pie 都無食啊。特別夾來 bake 伊是較好食喎，較甜哦。bake。哦。耶，賣按怎形都賣食去燒了摻雞飯好食哦。摻雞飯啊？啊。啊。olive oil 燒就好食啊啦，敢若 olive oil。欸，我我我每次咁問吞幾碗鹹咁咪食。哦，做咩啊？做咩？你家己問家己先。哦，做咩我我唔係咩？免問我啦，免問我啦。我我我唔是唔是，我我問你看咧啊！我我煮我一個我家己 start 的我人 family 的 Thanksgiving 的 tradition 啊嚇，就正因為啊，是 pumpkin curry pumpkin soup 是我家己做的啊。了，你在 pumpkin，一隻 pumpkin 的 puree 啊，你在做 cake 的，啊做 pie 的 pumpkin puree 嚇。了我我拄咪我拄咪牛奶粉咧，是我較下咧 pumpkin puree 去拄咪啊，拄咪啊是我下 coconut milk 下椰漿了。下椰漿去煮的像牛奶結結的看咯，了是佮下啊芋糖落去，欸芋糖，下芋糖落去，予予甜，看你敢食？唔係。唔係，無管你擺那邊興唔係食，我今晚吞齋咪食伊。做咩做咧吉利？唔係唔係唔係，我無食本嚟，係我買。那是 roast 是第一隻食，還是叫 roast？無，總之擺那邊搖興我無食。誒，了了係瓜子咧？哈哈哈，pumpkin seed 咧？瓜子一般時有食，無直直食。特別你出別家去，你是吉利？瓜子是 sunflower seed 咩？我想我想我想啊，pumpkin seed 有 pumpkin seed 嚇，白色嘅瓜子。瓜子嘛。哦，做邊係咪是你買食 pumpkin 呢？唔知。你定咗細漢時學一個金瓜割對頭。冇啦，你垃圾伊有一檔味啦，有影是有味有味對對對，我我我知有味。成個 OK，當當人無喜歡食木瓜。我無喜歡咧，臭囡仔無喜歡食木瓜。臭奶奶味木瓜。有木瓜臭。你煮當汁，你煮當汁，厝外口整出來。有咩？有的有的木瓜無味，有的木瓜臭奶奶味。especially 你夏威夷的木瓜臭奶奶味。哎講，夏威夷木瓜毋是無味啊？有啊，咧夏威夷木瓜入去啦，臭奶奶味。奶奶味啥物？Jasmine 啊？臭啥物？啥物奶奶味？奶奶味咩？臭奶奶味啦，奶啊就。哦，奶嘅味啊。是啦。臭格林那味啦。格林那味是啥物？格林那味，格林那味是啥物味來？有，可能有有格林啊，會曉聽。欸，我有聽講。無，無你講格林那味是啥物味？到底是格林仔，毋是講只只格林仔有味嘛？格林仔味是毋是椰油的味，還是還是 jasmine 的味？你叫人叫做格林仔味，我都袂曉。 I think 是 jasmine 的味啊。 oil 的味啊。哦。係你係你椰油啊？頂啊！阿 John，我拄著你的時啊，我去買食，去買一粒木瓜有奶奶味，我予你食。我食，我還沒木瓜，我食喎。我哥我哥無食木瓜，我哥無食木瓜。我真正喜歡食木瓜的人呀，我我第一次食就是彼个太平的瓜厚厚的。哦，食木瓜好放屎。我真喜歡食木瓜，tapi 啊，unfortunately 啊，所以這邊。我也是我輸幾若條啊。這邊一貴啊！一粒木瓜，一粒木瓜7箍，你知哦？袂知啊，袂知啊。 7磅，7磅。邊的這邊的你買買，這邊的你家己你你。你家己知哦哈？你你袂少食哦？會趁知啊哈？邊誒，這邊我閣無看著木瓜個。我有買，tapi 一粒7磅，了買食開落去食奶奶味。哎呀！哎呦，是袂使講小久啊，我頭媽昨昨晚 almost 10 minutes 無 record 掉數，所以我我看這 time 為你是過啦。哎呦，人家這唔開夠勁食啊，攞人個了，哎呦！翹驚人不人喙，我無驚呢。我愛喙雞，我愛喙雞，但係你講咩雞啊？咩驚？翹驚人不人翹驚人人喙，呼啦媽雕雞。哦，過一個過一個去去食身軀往底喙。哈，當人講起來講，食講甲萬講做這個。去食先往底喙啊！啊！哦，頭仔你講阿咪鋪機鋪阿咪，頭驚人，頭頭驚人啊！翹驚啦，無翹驚人，無人啦，翹驚人，吊酒話來啦，翹驚人，啥物鋪鋪人喙啊？鋪啦，鋪嘛是鋪咯，鋪鋪人鋪人鋪人先，鋪人喙伊喙啥？哦，鋪人喙，哦，翹驚人鋪人喙，嗯。後尾加一句胡喇嘛胡喇嘛雕嘅，胡喇嘛胡喇嘛係咩啊？胡喇嘛是胡胡喇走嘅胡咧，fish，金毛虎啊，冇上嘅。誒冇上。無啦，胡喇嘛胡喇嘛。胡喇嘛嘛胡喇嘛啦，食飯魚的胡啦，呢個雕嘅嘛。對對。臭糊。胡喇嘛無大。誒，莫講啊，莫講胡喇嘛食飯魚，當見到胡喇嘛貴啊。是啊是啊，你食胡喇嘛，阮袂無通食。對，一隻就雕嘅。啊，你人講胡喇嘛飯魚糊，胡喇嘛無底色，伊無無味無素的。啊，你買胡喇嘛來煮啊，你就愛加遮濟物件落去，予伊較甜，予伊較鹹，予伊較蜜，予伊有味。是啫。煮整磚啊。哦，啊，但係人講臭味物件嘛，上到頂一碗麥膠啊，到底後尾有人煮彼個鹹蝦。哎喲，我暑假咯，鹹蝦，得落攤未？鹹蝦。我係咪嚟？林巴林巴林。鹹蝦，蝦仔雞啊！鹹蝦是無鹹蝦，佮蝦仔雞無相，你知無？無相嘅就講。啊，蝦仔雞啊，蝦仔雞會食 raw，免免煮，鹹蝦就愛煮。鹹蝦較白色。咩嚟？鹹蝦，鹹蝦硬嘅。鹹要蝦啦，要蝦，蝦也去試，可以 ferment 啦。哎呀，馬拉加尾嚇，蝦個嚇。唔是，係你是蝦仔雞，無係你是蝦仔雞，馬拉加的。蝦仔好了。啊，鹹蝦是廣府人食的，蝦仔雞是福建人食的。相款的哦。無咪相。 Almost。哎，這個人買是啥物來？人買是蝦仔雞來咋？哦，硬硬嘅鹹蝦較白就意思。啊，鹹蝦較白啊。蝦仔雞會使食青。人也去炒肉的。鹹蝦我就是炒三針肉啦，我人家炒三針。哈你食了啊，舌本吞入去。啊，好食咯。我人啥物物件講啊，發萬關咁嘅。你記得你嘛講啲媽咪教我煮係咧，蝦仔雞啊。哈哈哈。你你媽咪來，你叫媽咪做落去俾嚟煮啊。無無，我驚過我，欸，只我欲想食食久了，我想食食久了，是講我毋知按呢一種這項款，我毋知到是仝款嘛。了伊是到佇菲律賓的 section 呢，我去看著是。了，我買咯。有餐別啊，叫啥物？係啊，雞到佇菲律賓 section 叫啥物名？伊毋知，我可能翕相片予你看，可能小了我翕相片予你看。I think 是菲律賓，我毋知，我就去看。怪怪胖本就咋？上嗰邊，上嗰邊。真胖真胖。伊是蝦仔雞啦，你講。因因硬嘅隻蝦仔雞嚟咋？你講鹹蝦。伊就無恢復食嘅鹹蝦嚇。伊就無恢復食嘅咩？你係你係你特別嘅。無按呢，佮無按呢紅，也無蝦彼个紅殼。哦，這係食嘅定？無啦，紅殼來啦，紅殼無。食嘅食嘅買隻油嘅啊。啊，對對對。哎喲，好了，我有我聽。你有食？那那那妹，你到英國？到落去買買啥物來？買嘛。鹹蝦。你我媽媽等下係係啊，其實伊是伊是白的喎，真正是白。啊，不要緊。鹹蝦來啦，白的鹹蝦來。會差本呢？了真真真熱，真細食的喎。到落去買，到落去買。啊，我到人店啦，我等下我問我。叫啥物名？翕相影來看，我去揣。欸，我看你食這種你咋？啊你，你是講伊按怎煮的？伊煮啊咧，伊去買啊咧，伊煮雲吞麵淡的啊，伊下下下淡薄伊甜。喲，按怎雲吞麵？哦，你麵你成日攪雲吞麵，是你下淡薄咧下下咧鹹蝦落去啊？可以可以吞下嘛，我攏食食淡的，毋是毋是遐个，毋是遐个淡半淡。你伊伊伊，哦淡的，哦你下咧袂袂臭下味咩？袂啊，甜哦汤。伊甜毋是鹹的啊，這隻鹹的你知？臭臭嘛？這隻鹹的喎。沙拉骨。咦？你下你下淡薄落去，爾無去規包的啦。你伊下驚下驚，佢噗噗噗看著。會啦，你攪伊哦，舉來拉拉拉了，熟啊。哦，彼个彼个毋知毋知想著啊，當今無幾個長啊，一個一個名長長，伊看你下驚下驚，伊看個無個長啊。哦，驚雞卡。啊，John，我知你買白的白的就是白的，就是 Korean 的啦。這是紅的。我買紅的。我可以翕相俾你看。紅嘅啊，印度尼西亞本有出嘅哦。哈哈，對對。我講你講我買開迄個粉咩？你轉啊？印度尼西亞。誒，伊會轉。啊，袂使食嘅，你袂使食，你食了後你開伊爆炸，砰規死。哦，未過啦，我食，我想講。誒，袂使食。啊，袂使食嘅。有好個仔，我本是食嘅。哦，你講你講這我笑著，古早啊，我少年的時候，真少年時。我想到這個、這個、這個真好笑的，這個好笑物件。有一個查埔，伊伊伊逐擺欲叫招我出去，所以伊就佇馬拉克來。我講會使，你你買予我馬拉克的彼個啊蝦仔雞啦。早餐。哦，OK。了你寄予我，伊講 OK。我講了了我共出去共你，伊講 OK，寄來，伊載六罐予我，還去食。了。哎呦！抓！哎呦，爆炸！哇！六罐！哎呦，臭死！喲！六罐六罐的木炭 explode！啊對！哎呦！砰砰砰砰砰！哇！成個成個 firework 按呢款啊，下下個的 firework。哎呦！你你食啊？你臭死啊！你你了解出哦，你？啊！你解出咯？有啦，真係有啦，特別我 feel 緊歹勢咧，規間規間車。食啊咯，規間車噶對個啦。欸，特別你彼個啊，欸，是毋是？欸，金加肉是毋是？金加肉是毋是雲南名？啊，金加肉啦，金加肉係啊，過來啦。啊，金加肉。頭先你是叫金加肉嗎？你講你鹹，蝦米麻，蝦米鹹咪麻咧鹹蝦，鹹蝦啊，鹹蝦，鹹蝦。鹹蝦啊，鹹蝦，鹹蝦嘛講好話啦，是講講好話咧，鹹蝦。鹹咩？那聽甲林蝦去啊！特別無啊，咱福建人叫鹹蝦的，叫鹹蝦，毋是叫鹹蝦。咱咱照過來話咧，是變做叫食鹹蝦，鹹蝦叉林蝦，毋是鹹蝦叉叉啊，三針八，三針八。好食好食，啊！無等陣我趕快快講個 recipe 啊，特別少彈啦，OK？啊，無看別 download 個 complain 啊。咱若是欲接你講咧，吼，我落 email 閣有試過閣閣落一道去去邊咧福建的的網頁會看其實。了，啊，伊煮的時陣呢，我是媽咪咱拄物啥物啊？拄物大粒蔥嚇，哦，番椒。蒜頭大粒蔥。蒜頭大粒蔥，拄物拄物拄物。係啊！你愛番椒較熱，你係較早係番椒會使共你炒咯，一片一片番椒。了是芋頭薑咧，吼，咱係芋頭薑的誒，彼個鹹蝦，係你去真正咯，炒炒炒炒甲欸，哇，真正芳的咋，炒炒芳的時。三果水。啊啊！三果水，三果水那個係肉啊，還是肉先？無啦，拄物肉先。啊，拄物肉，拄物肉，了時，咱係定啊三果水落去，係淡薄糖，應該是免係鹽的，because 是夠鹹的，鹹蝦食鹹的。會糖個濟。好食咯，好食！喲，食氣我食啊！喲，我等個想食。OK，各位聽眾，下禮拜再見，拜拜。喂，特別嘉賓咧是啊啊，王母娘娘後尾一邊，你聽到 iPad，然後閣有啊 Rumah Panjang，感謝。拜拜，感謝。然後閣有啊 Belacan 雞，感謝，佮 Belacan 雞的媽臭豆。無講。大媽講，欸，大媽是是講咧，你你嘛是無講啦，特別伊是人 mention 就一道嘛臭豆，所以變做你冇地咯。然後閣有啊網光，感謝，感謝，拜拜。你今日咧困了未？請未？我未請過，無都五點幾呢。哦，你個其他咧北京房間講啊？係啦。欸，網我無一聽喂。欸，網光搬厝了無共我講啊？我何轉仔啊嘛？啊，轉仔都無共我講。我無係小英個。你無予我？哦，sorry，媽咪。較歹行，較歹行，伊無著鋪。 OK，你啊，你閣有啊，閣有阿韓，儂感謝阿韓。啊，拜拜。了閣有豬米雞，毋是豬。豬米。哦，豬米。規隻狗壞喙雞。哦，豬米。無啦，南西是壞喙雞哦，我是講豬。哦，豬米。感謝大家。含一碗，你是個毛毛菇。感謝，拜拜。南西金喙王，無咩雞喙王。是啦，我是壞喙王。我是毋是西加彼個神堂經，我價節死，講其實。了個有加工，感謝加工。了個，拜拜。了個驚雞卡的名等等，感謝。 Thank you，thank you 大家，thank you John。 Hey hey, next time 過來參觀啊，next time 啊。 OK。 OK。 Thank you。歡迎歡迎你來檳城福建，我買逼你食雞卡袂見，免驚。OK，各位聽眾，下禮拜再見哈，拜拜。拜拜拜拜拜拜拜。